저희 바이오슬립센터는 뭐 하는 곳인가? 바이오슬립센터의 원장이기도 하고 회사 수면과 건강의 대표기도 합니다. 의료기기를 만들고 보조기기를 만들고 맞춤형 베개도 만들고 이런 수면과 관련된 제품을 제조, 판매하는 곳입니다. 그럼 바이오슬립센터는 뭐냐? 수면건강 연구개발, 그 다음에 수면건강 컨설팅이라고 하는 그동안에 제가 쌓아온 그런 경험과 기술과 지식을 바탕으로 사람들과 소통하는 것입니다. 한 사람 한 사람 장인 정신을 만들고 있는 솔루션들입니다.